เกิดอิหยังขึ้น บอสณุเคลื่อนไหวครั้งนี้สะเทือนฮอดบรรดา FC แฟนคลับของน้องอ๊ะอายแน่นอน ถึงขั้นจะแจ้งความกัน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ เป็นเรื่องค่อนข้างว่าน่าตกใจ และเป็นเรื่องค่อนข้างที่น่าตื่นเต้นในทั้งตกใจทั้งตื่นเต้น และเป็นห่วงบรรดา FC แฟนคลับผู้มาบอกว่าเป็น FC แฟนคลับของน้องอ๊ะอาย FC แฟนคลับของเสียงวิหค แต่ว่าสร้างเพจขึ้นมาเพื่อดูดคลิป ดูดเรื่องราวการเคลื่อนไหวของเสียงวิหค และการเคลื่อนไหวของน้องอ๊ะอาย แต่เรื่องการดูดนี่เพิ่นก็บ่ว่าอิหยังนักหนา เพิ่นก็บ่ถึงขั้นแจ้งความ แต่การดูดคลิปธรรมดานั่น แต่ว่ามีบางคน มีบางเพจ เพจอยู่ทางแอฟฟ้านี่แหละ มีบางเพจ และแม่นดูดเอาคลิป ดูดเอาช่วงไลฟ์สดไปลงใส่เพจของตนเอง มันคือเฮ็ดแบบนั้น มันน่าเกลียด มันน่าเกลียดคือจั่งใดท่านผู้ชมเนาะ เดี๋ยวข้อยจะไปอ่านสู่ทุกคนฟังซะก่อนว่าบอสณุลาวเคลื่อนไหวว่าจั่งใด เคลื่อนไหวก่อนหน้านี้ 1 ชั่วโมง ลาวเคลื่อนไหวว่า ณุจะทยอยแจ้งความเพจที่เอาคลิปในไลฟ์สดกลุ่มปิดเฮาออกมาเผยแพร่ อย่าอ้อนวอนนะครับ บ่ให้อภัย เพราะคนที่ลงได้ มีแค่ศิลปินในวงและทีมงานเท่านั้นเนาะ ที่เหลือ ถ้าบ่ลบคลิปถิ่ม เฮาเจอกัน เริ่มจากเพจใดดีน้อ ว่าซั่น รอได้เลย อันนี้ 1 ชั่วโมงผ่านไป แล้วต่อมาบ่กี่เท่าใดนาที ประมาณ 40 นาที แล้วก็ออกมาอีก ฝากทุกคนแคปบันทึกชื่อเพจที่เอาไลฟ์กลุ่มปิดเฮาไปลง ที่คิดว่าบ่แม่นของศิลปินเฮา ส่งทางแชทให้ณุหน่อยครับ ขอบคุณครับ โอ้โห ที่ผ่านมาเฮาก็ได้เห็นและได้มีกระแสมาเนืองๆ เกี่ยวกับเพจที่แอบอ้างว่าเป็นเพจของน้องอ๊ะอาย มาแอบอ้างว่าเป็น FC ของน้องอ๊ะอายแฟนคลับ แต่การเคลื่อนไหวนั่นไปดูดเอาคลิปของบรรดาศิลปินภายในวง ของบรรดาย่าลำย่าของน้องอ๊ะอาย แล้วก็เอามาลงเพจตนเอง แล้วเปิดสร้างรายได้ เฮ็ดแบบนี้นะท่านผู้ชม มันเป็นการไปขัดแย้ง มันเป็นการไปย้อนแย้ง มันเป็นการไปยาดชิง เขาเอิ้นว่ายาดชิงการหารายได้ ในเมื่อย่าลำก็เอาลง ศิลปินคนอื่นก็เอาลง เรื่องราวเกี่ยวกับเสียงวิหค เรื่องราวก็เกี่ยวกับน้องอ๊ะอาย แล้วเจ้าก็ไปดูดเอาคลิปจากเพจของเขา มาลงใส่เพจของเจ้า เพราะฉะนั้นแอฟฟ้านี่นะ มันมีแต่บัญชีเดียว คือแอฟฟ้า ชื่อว่าแอฟฟ้า แล้ววันนี้มันมีหลายบัญชี มีหลายเพจ แล้วไปลงซ้ำๆๆๆ กัน ในคลิปคลิปเดียวนั่น มันเป็นตาน่าเกลียดหรือบ่ มันเป็นการไปลงซ้ำฮอยกัน แล้วมันเฮ็ดให้ต้นฉบับยุ่งยาก อันเรื่องข่าวๆ ตัวนี้มันเป็นเรื่องข่าวๆ ยิบย่อย ที่น้องอ๊ะอายมาเคลื่อนไหวขอร้อง แล้วก็มีบางคนมาเคลื่อนไหวให้หยุดให้เซา แต่บ่คิดบ่ฝันว่าเนาะ บ่คิดบ่ฝันว่ามันจะมีอีกกลุ่มหนึ่งที่เข้าไปกลุ่มปิดตอนไลฟ์สด แล้วก็ไปดูดเอาคลิปนั้นมาลงใส่เพจของตนเอง มันเฮ็ดให้คนบ่เข้าไปกลุ่มปิด ในเมื่อบ่เข้าไปกลุ่มปิด กลุ่มปิดก็บ่ได้เงิน ขายบัตรจองตั๋วทางออนไลน์บ่ได้ เพราะฉะนั้นแล้วบอสณุลาวจึงทนบ่ไหว เพื่อรักษาสิทธิ์ผลประโยชน์อันชอบธรรมขององค์กรของเสียงวิหค ลาวจึงออกมาประกาศลั่น จะถึงขั้นแจ้งความ ถ้ากรณีเพจใดกำลังเฮ็ดแบบนั้นอยู่ แม่นให้ลบคลิปกะทันที ไผอยากเบิ่งให้ไปเบิ่งอยู่ช่องหลักของเสียงวิหค อยากเบิ่งคลิปไลฟ์สดของแต่ละค่ำคืน ตื่นเช้ามาแล้ว ถ้าเจ้าบ่ได้ซื้อบัตรจองตั๋ว เจ้าก็ไปเบิ่งย้อนหลังได้ เบิ่งย้อนหลังนี่ เพื่อว่าหยัง เบิ่งเพจหลักเพื่อเป็นการสนับสนุน ถ้าฮักน้องอ๊ะอาย ฮักเสียงวิหคเนาะ บ่ได้ซื้อบัตรจองตั๋วแล้ว ตื่นเช้ามาเขาก็มีการเอาลงซั้นตั่ว บ่มีบ่ คันเอาลงแล้วพวกเจ้าก็ไปเบิ่ง ยอดวิวของเพจหลักก็จะเพิ่มขึ้น ผู้ติดตามก็จะเพิ่มขึ้น ผลประโยชน์ของวงขององค์กรก็จะบ่รั่วไหลมา แต่ถ้าเพจกลุ่มนี้ไปดูดเอามานะ คนอื่นเขาก็บอกว่าข้อยบ่จำเป็นต้องซื้อกลุ่มปิดแล้ว สิจำเป็นต้องซื้อกลุ่มปิดอีหยัง ในเมื่อข้อยซื้อเสียเงินแล้วข้อยจึงได้เบิ่ง ผู้ที่บ่เสียเงิน ผู้ที่บ่ได้ซื้อกลุ่มปิดก็ได้เบิ่ง เพราะมีคนไปลอยดูดคลิปออกมาใส่เพจของตนเองไว้ เพราะฉะนั้นละเกียมไว้ ข้อยว่าอีกบ่กี่เท่าใดชั่วโมงนี่ บอสนุ ร่วมกับบรรดา FC แฟนคลับต้องแคปเพจใดที่เฮ็ดแบบนี้แหละ เอามาโพสต์ลงแล้วเอาไปแจ้งความ พวกเจ้าบ่ลบ เดี๋ยวพวกเจ้าเจอบอสนุอยู่ใน สน. แน่นอนเนาะ เรื่องราวเฮ็ดแบบนี้คือข้อยก็บ่เห็นดีเห็นพร้อมท่านผู้ชม ในเมื่อเจ้าก็เล่นเฟซบุ๊ก เจ้าก็เฮ็ดเพจอยู่ในเฟซบุ๊ก เขาก็เฮ็ดเพจอยู่ในเฟซบุ๊ก เขาไลฟ์สดเขาเอาใส่เพจเขา แล้วพวกเจ้าน่ะ เผลอๆ ในอันพวกเพจทางนอกนี่น่ะ ไวกว่าเพจหลักซ้ำ ดูดเอามาแล้วก็เอามาลงก่อนเพจหลักซ้ำ เพราะฉะนั้นผลเสียหายมันตกอยู่ในเพจหลัก อย่าลืมว่าวงหมอลำยุคนี้น่ะ อยู่ได้ส่วนหนึ่งนี่ รายรับส่วนหนึ่งนี่ก็มาจากไลฟ์สดอยู่ทางเพจ เขามีการลงทุน มีการจ้างตากล้อง การจ้างทีมงานผู้ตัดต่อตากล้อง โอ้ย กล้องบ่แม่นน้อยๆ สามสี่หน่วย ไฟแสงสีเสียง เขามีการจ้าง เขามีการใช้งบประมาณ เขามีการลงทุน เพราะฉะนั้นกลุ่มปิดเขาเฮ็ดมาเพื่อให้ทุกคนซื้อ ลักษณะคือซื้อมาลัยซะ เป็นการสนับสนุนศิลปิน เป็นการสนับสนุนองค์กร ก็บ่คิดบ่ฝันว่าพวกเจ้าสิดูดขนาดนี้ เรื่องแบบนี้ข้อยก็บ่เห็นดีนำให้ดูดท่านผู้ชมเนาะ เขาลงทุนบ่แม่นน้อยๆ แล้วพวกเจ้าไปดูดเอาของเขามาลง แทนที่ว่าคนจะเบิ่งของเขาน่ะ คนจะซื้อบัตรจองตั๋วเข้ากลุ่มปิด 100 คน คนเหล่านั้นสะพัดว่าบ่ซื้อบัตรจองตั๋ว มาดักซุ่มเบิ่งนำเพจของพวกเจ้านี่ พวกเจ้าดูดออกมาให้เขาเบิ่งเพื่อหวังสร้างรายได้โดยการให้เขาเบิ่งยอดวิวยอดไลค์ของพวกเจ้า แต่ว่าพวกเจ้าเฮ็ดอันนี้คือบนความทุกข์ของคนอื่นเด้ คนที่เขาลงทุนมาเขาขาดทุน แต่พวกเจ้าเอามาเฮ็ดแนวนี้ พวกเจ้ามีแต่ได้กับได้ บ่มีเสียหยังจักอย่าง เพราะฉะนั้นแล้วมันก็สมควรแล้วแหละ ที่บอสนุลาวออกมาประกาศโป้งๆ อย่าสู่ไว้หน้า ถ้าไผบ่ลบออกจากเพจเนาะ เพจนี่มันหากินง่ายเด้ หากินง่ายกว่ายูทูบ ยูทูบนี่เฮาเฮ็ด เฮาต้องได้มาตัดต่อ ได้มาออกข่าว ส่วนสิฮอดได้ 8 นาที แต่เพจนี่นะ ไปตัดต่อออกมา ไปดูดออกมาได้เทื่อนาที 2 นาที ก็เอามาลงให้เป็นคลิปลอกคลิปเร็วนั่นๆ นี่ มันก็ได้ไป แต่มันมีบางเพจ เอาไปลงแบบยาวๆ เลย เป็นชั่วโมง 2 ชั่วโมง เอาไปลงเลย จนเฮ็ดให้ FC แฟนคลับบางคนว่า เอ้า สรุปแล้วเพจใดเป็นเพจหลัก เพจใดเป็นเพจฮอง เพจใดเป็นเพจปลอม จนบ่ฮู้ เพราะฉะนั้นบอสนุลาวก็ประกาศชัดเจนว่าคนมีสิทธิ์ที่จะเอาไลฟ์สดกลุ่มปิดของวงไปลงแม่นสมาชิกของเสียงวีหกเท่านั้น เอ้า คลิปนี้ก็บอกข่าวป่าวประกาศ พวกเจ้ายังถอนโตทัน ลบคลิปทัน ถ้าลบคลิปลาวก็บ่เอาเรื่อง ถ้าไผยังดื้อรั้นยังบ่ลบ แล้วก็ยังดูดคลิปเอาไปลงเพจตรงนี้เพื่อสร้างรายได้ เจอกันที่ สน. แน่นอน คลิปนี้ฝากไว้ส่ำนี้ สบายดี บ๊ายบาย